JS news 20র তরফেত্ত বারো প্রদীপ সিংহ ইউটিউবর চ্যানেলর মারফতে মাছুঘাটর রাসবাবু মূর্তিগত্ত বারো এ মাহান 5 জুন বিশ্ব পরিবেশ দিবস পর্যন্ত হাব্বি ফুলর গাছ এবং পাতাবাহারর গাছ গাঙর পথগত লাগানির অভিযানহান আজিত্ত আরম্ভ অইল। এবাকা আমি পথর পরিষ্কারর পিছতে নেক্সট পরিকল্পনাহান আছেতাই গাঙর পথগত হাব্বি ফুল গাছ এবং পাতাবাহার গাছ বা বৃক্ষরোপণ। ঔ অভিযান হিসাবে আজি আর আরম্ভ করলাং আমি রাসবাবুর মূর্তিগর তরফেত্ত ইয়ং যুবক কেনি সিনহা, মুন্না, ঔপেইত সুব্রত, ঔপেইত বারো আছিল আমার আরাক নুয়া ক্যান্ডিডেট, নুয়া যুবক। আজিকার অনুষ্ঠানহান আমি আরম্ভ করানির পাতাবাহারর গাছলো আমি আরম্ভ করলাং। এহান চলতই, এহান কন্টিনিউ বিশ্ব পরিবেশ 5 দিবস পর্যন্ত। এতার ভিতরে গাঙর পথগ হাবি ফুলর গাছ বারো অর্নামেন্টাল ট্রি লাগানি অইতই। ঔহানর পদক্ষেপহান হিসাবে আজিত্ত আরম্ভ অইল। আমি রাসবাবু স্মৃতিমঞ্চর যে অভিযান এহান, এহান কন্টিনিউ যতদিন পথ ঘাট এগিরে আমি যদি সুস্থ পঞ্চবর্ষ পরিকল্পনালো আগুয়াছি রাসবাবু স্মৃতিমঞ্চ। আজিকার উদ্যোগহান হিসাবে আমি গত কাম আরম্ভ করলাং। গত বছর যেতা আমি গাছ রুয়াছিলাং বিশ্ব পরিবেশ দিবসে, আজিও গাছ উতা জিংতাই আছে, এরেতে হাউরি, মানে যতগো রুয়াছি, ঔ গাছ উতা হাব্বি জিংতা আছে। কিন্তু সরকারি প্রকল্প হিসাবে আকতা যেতা রুয়াছিলাং, ঔতা গাছ আগ্গ পর্যন্ত জিংতা নাছে। এহানাত্তই আমি হারপেয়া আমার যদি স্বচ্ছভাবে মনহান যদি ঠিক ঠিক সেবামূলক বা কাম করিক মাতিয়া যদি যে কোনো কাম আহান করলে ঔহান সফলতার কাদাবারাত যারগা। কিন্তু যেতাই ঔতা ফটো পোস্টিং বারো সরকারর ইহান করানি মনেইতরা, ঔ পরিকল্পনা ঔতা বাস্তবায়ন অনা ঔহান খুব কম। যতগো গাছ রুয়াছি আগগো জিংতা নাছে, এপেই দেখে এহান 5 মের। আমি গত বছর আটগো গাছ রুয়াছিলাং, হবা গাছ, আজি হাবি আটগি গাছ জিংতা আছে। বারো আজি আমি বারো পরিষ্কার করিয়া আজি বারো অর্নামেন্টাল ট্রি পাতাবাহারর গাছ রুয়ানির কামহান আরম্ভ করলাং। ধন্যবাদ।